1번부터 5번 게임 진행하겠습니다. 일본 5번 경기 슈퍼스타 연재민 전만진님 1번부터 5경기 슈퍼스타 연재민 전만진님 1번부터 추천해주세요. 슈퍼스타 이건우 김경선님
정진철 정찬준의 7쿼터 5경기 팀렉스 정진철 정찬준의 출전 체크해 주시기 바랍니다. 사쿠트 사범경기 대인 임미자 신영민님, 사쿠트 사범경기 대인 임미자 신영민님, 4번 대인 출전해주세요. 사범경기 임미자 신영민님, 본인의 대인 출전해주시기 바랍니다. 구봉코트 4번 경기 팀 엑스포스 박진원 이의준 대 9코트 4번 경기 박진원 이의준 대 팀 출전해주세요.
6번 코트 4번 경기 어쩌다가 홍원준 안정욱님 6번 코트 4번 경기 어쩌다가 홍원준 안정욱님 5분이 안 나와서 기고 처리하겠습니다. (4번) 5번 경기 진행하겠습니다. 4번 5번 경기 완창프 박종열 최성민 대 팀의 스포츠 이창혁 김광진 대 5번 출전해주세요. (6번) 코트 5번 경기 진행하겠습니다. 6번 코트 5번 경기 진행하겠습니다. (6번) 코트 5번 경기에 팀 익스트리 이용 박유순 대 슈퍼스타 신동